రూట్స్ యాక్టివ్ అవ్వడానికి ఏ విధంగా క్లచ్ వేయాలి. రెండు హారన్ వైర్లు మెయిన్, ఈ రూట్ బాక్స్. ఓకే, ఎలా వేయాలో చూపిస్తా. రెండు వైర్లు కట్ చేసేయాలి. మనకి రెండు వైర్లు కట్ చేసేస్తున్నా. గ్రీన్ కలర్లో ఉన్నదేమో ఎర్త్ వైర్, లైట్ గ్రీన్లో ఉన్నదేమో మెయిన్ వైర్. కొన్నిటికి రెడ్ వచ్చింది, కొన్నిటికి వేరే కలర్ ఉంటుంది. గ్రీన్ ఉన్నది ఎర్త్, ఎప్పుడు గుర్తుపెట్టుకోండి. గ్రీన్ బ్లాక్ వచ్చింది. ముందుగా నేను వైర్లు వలిచేస్తా. వైర్లు కూడా తీసేస్తా. గ్రీన్ ఏమో ముందుగానే బ్లాక్, ఎర్త్కి చేయాలి. ఓకే, క్లచ్ని ఇచ్చేసాక టేప్ వేసేస్తాం. ముందుగా ఎవరిగా వైర్ టేప్ వేసేసండి. ఎర్త్ వైర్ బ్లాక్ వైర్కి ఇచ్చి టేప్ వేసేసా. తర్వాత మెయిన్ వైర్, దీనిలో రెండు వైర్లు వస్తాయి. రెడ్ ఒకటి వచ్చింది, పింక్ ఒకటి వచ్చింది. దేనికి వేయాలని ముందు కన్ఫ్యూజ్ అవుతారు. రెడ్ ఏమో బ్యాక్ వేయాలి, పింక్ ఏమో మెయిన్. ఓకే, మెయిన్ వైర్ ఏమో పింక్ వైర్ క్లచ్ వచ్చేసాం. దీనికి కూడా టైప్ వేస్తాం. క్లచ్ ఇచ్చేసాక మా రెడ్ వైర్ రెడ్ ప్లస్కి వేయాలి. ఓకే, ప్లస్ ఏం కనబడుతుందిగా, యూజ్ చేసి దాని కింద పెట్టేస్తా. కింద పెట్టేసి ఒకసారి లాగి చూసుకోండి గట్టిగా ఉందా లేదా అని. తర్వాత 4 క్లిప్పులు, 4 వైర్లు తీసుకొని 4 వైర్లు తీసుకున్నాక ఈ రెండింటికి 2 వైర్లు ఇచ్చేస్తాయి. ఈ రెండు ఏమో కలిపి బాడీ ఎర్త్కి ఇస్తా. వైర్ కలెక్షన్ ఇచ్చి చూపిస్తా. ఓకే, రెండింటికి 2 వైర్లు కలెక్షన్ ఇచ్చేసాక టేప్ వేస్తా. కలెక్షన్ ఇచ్చేసాక 2 వైర్లు తీసుకునే ఎర్త్ బాడీకి యాడ్ అయినా ఇచ్చుకోవచ్చు. నేను ఇస్తున్నా ఎర్త్ వైర్ యాడ్ అయినా ఇచ్చుకోవచ్చు. ఓకే, ఫస్ట్ ఒక హారన్ చెక్ చేద్దాం. గట్టిగా ఉన్నాయి పెన్నులు. కలెక్షన్ ఇస్తే ఓకే, బాగానే ఉంది. రెండో హారన్ కూడా బిగించి ఎలా వస్తుందో చూపిస్తా. ఫైనల్ కలెక్షన్ ఇచ్చేసా. అదర్లు కూడా సెట్ చేసేస్తే దేనికి తగలకుండా అడ్డు పెట్టుకోకుండా చూసుకోవాలి. హ్యాండిల్ తిప్పే ఎప్పుడు మెల్ట్ అయితే అర్థమైందిగా చెక్ చేస్తా హారన్ ఎలా వస్తుంది. ఓకే, బాగానే ఉంది. థ్యాంక్ యూ ఫర్ వాచింగ్.